64,000 याबा टेबलेट सीज हुआ है, साथ में फॉरेन सिगरेट का पैकेट भी मिला है एंड एक गाड़ी सीज किया गया है, मारुति एस्प्रेसो गाड़ी। 4 लोग अरेस्ट हुए हैं, उनमें से एक लेडी है। ये जो 4 लोग हैं, ये 3 में से 3 लोग हैं एक नेबरिंग स्टेट से। ये जितने ड्रग आज ये सीज हुआ है, अभी जो मार्केट में प्राइस बढ़ गया है बिकॉज ऑफ शॉर्ट सप्लाई, अभी इसका वैल्यू है मिनिमम 100 करोड़। ये पूरा एक मिला के ये 100 करोड़ जो इसका वैल्यू है, ये दिस इज़ वन ऑफ द बिगेस्ट सीजर्स इन रिसेंट टाइम्स इन टर्म्स ऑफ मार्केट वैल्यू। तो रिकॉर्ड चेक करना पड़ेगा, बट इतना तो अभी बता सकते हैं कि ये ईस्टर्न इंडिया का दिस इज़ वन ऑफ द हाइस्ट इफ नॉट द हाइस्ट सीजर इन टर्म्स ऑफ मार्केट वैल्यू। तो इसके बाद जो इसका फॉलो अप क्वेश्चन होना है वो ऑन है, लीगल प्रोसेस ऑन है। अभी हम लोग थोड़ा वो इंटरनेशनल बॉर्डर भी देख के आए हैं क्या सिचुएशन, जीरो ऑल अवेयर तो ऐसे ही इसको छुटा। ये कहाँ से आ रहा था, कहाँ जाना हुआ? ये जो अभी जो ये हुआ है, ये आया था चंपाई से, मिजोरम चंपाई से आ रहा था और ये जा रहा था तो जिसे हमें कहते हैं, जिसे हम लोग कहते हैं मेनलैंड इंडिया एंड साउथ की तरफ के जाए, जहाँ प्राइसेस सबसे ज़्यादा है, वहाँ जाके सबसे एक टेबलेट का, एक यावा टेबलेट का दाम बढ़ जाता है। अभी शॉर्ट सप्लाई की वजह से 5,000 तक गया है, एक जगह जगह लेके मतलब प्राइसेस चेंजेस होते हैं। सो मैक्सिमम प्राइस अभी 5,000 तक भी चला जाता है शॉर्ट सप्लाई के वजह से, और परचेजिंग पावर के ऊपर भी डिपेंड करता है। जहाँ सप्लाई शॉर्ट है, परचेजिंग पावर ज़्यादा है, वहाँ प्राइस ज़्यादा है। तो ये जो स्मगलर्स है, जो लोग इसमें काम करते हैं, इन लोगों का टारगेट रहता है कि उस मार्केट में जाकर माल बेचे जहाँ इन लोगों को ज़्यादा प्रॉफिट है। अच्छा, बेटी पा गई से मेन रूट तो हुई है शिलचर, शिलचर पर है कि तक इन रिकवरी हम है जिम्मे सब प्रथम खुलिसे আপনাদের জানে যে আমার মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার ডাঙরিয়া দায়িত্ব লওয়ারপা পুলিশক নির্দেশ দিয়া হয়েছে যে পুলিশের বিরুদ্ধে তীব্র অভিযান চলাব লাগে, আর সেই কারণে যে দুবছরকে বেশি হয়ে গেল যে এই তীব্র অভিযান ড্রাগসর বিরুদ্ধে পুলিশে চলাই আছে। পুলিশে পুলিশের বিভিন্ন উন্নয়ন গুয়াহী কাছাড় কার্বি আংলং করিমগঞ্জ আর আজি যাওয়া বছর স্পেশাল টাস্ক ফোর্স মুখ্যসভে এই গোটেবিলাক হল পুলিশের ইউনিট, আর যে যে সুবিধা হয় অপারেশনেলি যে কনভিনিয়েন্ট হয় তেনে সেই কামবিলা ইয়াত চলি আছে। আর আজি ইয়াত যদি কাম করা হল সেই কামটার প্রায় 2 মাহতো বেশি দিন ইয়ার ওপর নজর রাখি থাকা হয়েছিল, কারণ এটা একটা খুব ডর কনসার্নমেন্ট। আজি কেমানপর ইতিমধ্যে ড্রাগসর শর্ট সাপ্লাই হয়ে আছে কন্টিনিউয়াস অপারেশনের কারণে, আর জানিপরা নাছিল গতি যুক্ত ইন্টারনেশনাল নেটওয়ার্ক বা ইন্টারস্টেট নেটওয়ার্ক সাপ্লাই নেটওয়ার্ক, সেই নেটওয়ার্কটা খুব বেয়াকে হিট হয়েছে। সেইটার কারণে ইয়াত এবার একটা চেষ্টা চলি আসে, এটি খবর আসলে 2-3 মাহরপা যে একটা হিউজ কনসাইনমেন্ট একটা একসাথে পার করলে গুছি যাবলে একটা চেষ্টা হব, যার কারণে এস ডি এফ আর করিমগঞ্জ পুলিশ স্পেশালি এস পি করিমগঞ্জ ইয়াত কামখিনি চলি আসে। আর আজি ফাইনালি তার কামটি হল, বস্তুখিনি আহিলে আর ধরা পড়লো। আর আজি যেখানে বস্তু সিজ করা আছে তার 5 কেজির উপর হেরোইন আছে, 64,000 ইয়াবা টেবলেট আছে, আর ফরেন সিগারেটর পেকেট আছে, এনেকে এই পেকেটবিল আছে। আর এই যেহেতু শর্ট সাপ্লাই হয়ে আছে আর মার্কেট বেলি ইমান দাম বাড়ি গেছে মার্কেটত, এই বস্তুখিনির দাম এটা যত হায়েস্ট দাম পাওয়া যায় ইন্ডিয়ার, সেই দামেদি যদি আমি ক্যালকুলেট করি এইখানে বস্তুর দাম মিনিমাম 100 কোটি টাকা। তো মিনিমাম 100 কোটি টাকার ড্রাগস আজি কভার হয়েছে, আর কন্টিনিউয়াস অপারেশন পুলিশে চলাই থাকার কারণে সাপ্লাই নেটওয়ার্কটি ঠিক করে থাকার কারণে যেহেতু ড্রাগসর সাপ্লাইটি কমি গেছে, সেখানে বস্তুর দাম বাড়ি গেছে। আর যা ঠাইত যাঙর সিটি আছে, মেট্রো আছে, যত মানুষের পার্চেজিং পাওয়ার বেশি, তাত আনকি একটা একটা ইয়ারফা টেবলেটের দাম 5,000 টাকা লিখি গেছে। গতি এই যখন ড্রাগসর কাম করে থাকে সেই মানুষগুলোর টার্গেটটি হল যে যদি কেনবাকে সরকাই নিব পারে সেই বস্তুখিনি পার করে নিব পারে, এনেকা ঠাইখানি বেচিব যত আটাইতকৈ বেশি দাম তেওঁলোকে পায়। সেইকাৰণে পার্চেজিং পাওয়ার আর শর্ট সাপ্লাই দুটা মিলি বস্তুর দাম বাড়ি যাওয়ার কারণে আজি যে সিজার হয়েছে সেই সিজারটি প্রবলি ইন রিসেন্ট টাইমস ওয়ান অফ দ্য হাইয়েস্ট সিজার ইন টার্মস অফ মার্কেট ভ্যালু।
আৰু আৰু এটা কথা মানে এই যে আহে এইটোটা ইণ্টাৰনেশ্যনেল নেটৱৰ্ক এই এই ভাৰতত সোমোৱাৰ পৰা বিভিন্ন ঠাইলৈ যোৱালৈকে ইয়াত বিভিন্ন ৰাজ্যৰ মাজেদি পাৰ হৈ যায় গতিকে আমি ইয়াত অসম পুলিচে অসম পুলিচৰ অসম অসম অসমৰ মাজেদি যোৱা সময়খিনিত যিখিনি কৰিব পাৰে অসম পুলিচে সেইখিনি কৰি আছে আৰু তেনেকৈ বেলেগেও কৰি আছে আমি আৰু বা য'ত কিছুমান কথাত আমাৰ বেলেগ বেলেগ ৰাজ্যৰ সহায় লগা হয় আমি ক'ৰবাত তেনেকৈ সহায়খিনি বিচাৰোঁ বা কৰোঁ গতিকে আমাৰ অসমৰ পাৰ্টটো ইট ইজ এ স্মল পাৰ্ট অফ দ্য কৰিডৰ যিটো কৰিডৰ ইউজ কৰা হয় ড্ৰাগছ লৈ যাবৰ কাৰণে কনচাইনমেণ্টবিলাক লৈ যাবৰ কাৰণে গতিকে তাত অসম পুলিচে তেওঁলোকে ড্ৰপ কৰি নাচি চেষ্টা চলাই আহিছে যিটো কাৰণে আপোনালোকে দেখা পাইছে যে ড্ৰাগছৰ চাপ্লাইটো কমি গৈছে আৰু যিটো বস্তু আমি দামতে আমি গম পাওঁ আৰু আমাৰ এই অভিযান আছে ড্ৰাগছ বিৰোধী অভিযান চলি থাকিব আজি চাৰিজন মানুহ এৰেষ্ট হৈছে তাৰে এগৰাকী মহিলা তাৰে তিনিজন এখন নেবাৰিং ষ্টেটৰ হয় সেইখিনি আহিছিলেও এখন নেবাৰিং ষ্টেটৰ পৰা আহি পেলাই এইখিনি আমাৰ মেইনলেণ্ড ইণ্ডিয়া বা আমাৰ দক্ষিণৰ ফালে এইখিনি গ'ল হৈছে য'ত এই ড্ৰাগছখন আটাইতকৈ বেছি গতিকে আমাৰ কম্পিটিশ্যন